హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను శ్రావణి. సో ఈరోజు వీడియోలో మీకు ఆంధ్ర స్టైల్ బెస్ట్ రసం చారు అంటారు కదా, ఆంధ్రాలో చారు అంటారు, సో ఇక్కడ రసం అంటారు. సో అది ఎలా ప్రిపేర్ చేసుకోవాలో ఈరోజు వీడియోలో చూపిస్తాను. సో రసం ముందుగా మనం ఏ పొడులు నేను ఎక్కువగా యూజ్ చేస్తాను, సో ఎలా ప్రిపేర్ చేసుకోవాలి అనేది ఈరోజు వీడియోలో చూడండి. సో అంతకంటే ముందు మన వీడియోస్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ లైక్ చేయండి అబ్బా, లైక్ చేయండి అండ్ షేర్ చేసి అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేయడం కూడా అసలు మర్చిపోకండి. సో రసం అంటే నార్మల్గా మనం అన్ని ఫ్రైస్లోకి, ఎస్పెషల్లీ చికెన్ ఫ్రైలోకి అయితే ద బెస్ట్ అనమాట. సో చికెన్ ఫ్రైస్లోకి అండ్ ఆలూ ఫ్రై అలాంటి కొంచెం డీప్ ఫ్రై ఆ టైప్లో అయితే రసం అయితే చాలా బాగుంటుంది. ఆ కాంబినేషన్ అనేది సో పర్ఫెక్ట్గా సెట్ అవుతుంది అనమాట. సో ఈరోజు రసం ఎలా తయారు చేయాలో ఈరోజు వీడియోలో చూపిస్తాను. సో ముందుగా మనం రసం తయారు చేసుకోవటానికి సో కొన్ని పొడులు అయితే అవసరం అండి. సో అవి ఏంటి అంటే ఫస్ట్ మెంతులు అనేవి కొంచెం మనం ఫ్రై చేసుకొని పొడి చేసుకోవాలన్నమాట. మెంతులు కొంచెం కలర్ చేంజ్ అయితే సరిపోతుంది. సో మెంతులు మంచి టేస్ట్ వస్తుందండి రసానికి అయితే. సో ఇది లేకుండా అయితే రసం అస్సలు బాగోదు. సో ఖచ్చితంగా మెంతుల పొడి అనేది మేము ఖచ్చితంగా వాడతాం. సో చాలామందికి రసం పెట్టడం అంతగా ఒక్కొక్కసారి కుదరకపోవచ్చండి. సో ఇప్పుడు నేను చెప్పినట్టు చేస్తే మాత్రం సో ఖచ్చితంగా బెస్ట్ రసం వస్తుంది. అండ్ మొత్తం అన్నం మొత్తం కూడా మనం చారుతోనే తినాలనిపిస్తుంది. సో అంత ఇష్టం. మా ఇంట్లో అందరు కూడా సో చాలా ఇష్టంగా తింటారు. నేను ప్రతిరోజు కూడా రసం మా ఇంట్లో ఖచ్చితంగా ఉండాల్సిందే. సో ఇలా మనకి కొంచెం బ్రౌన్ కలర్, కొంచెం కలర్ చేంజ్ అయితే సరిపోతుందండి. సో ఇప్పుడు తీసి పక్కన పెట్టుకుందాం. అండ్ తర్వాత అదే ప్యాన్లో కొద్దిగా ధనియాలు వేసుకోవాలి. అండ్ కొద్దిగా ధనియాలు, ఇందులోనే నేను కొద్దిగా జీలకర్రని కూడా యాడ్ చేస్తాను అండి. సో ధనియాలు జీలకర్ర కలిపి మనం ఫ్రై చేసుకోవాలి. సో ధనియాలు జీలకర్ర పొడి కూడా కొంచెం మనం కలర్ చేంజ్ అయినంత వరకు కొంచెం ఫ్రై చేసుకుంటే సరిపోతుంది. సో నార్మల్గా మనకి కర్రీస్లో కూడా యూజ్ అవుతుంది కాబట్టి సో కొద్దిగా ఎక్కువ పట్టించుకుంటే బెటర్. సో నేను ఇది రసంలో కూడా ఖచ్చితంగా వాడతానండి ఈ పొడులు అయితే మాత్రం. సో ఈ రెండు పొడులు ఉంటే చాలు, టేస్ట్ అనేది చాలా బాగా వస్తుంది. సో కొద్దిగా కలర్ చేంజ్ అయ్యింది కాబట్టి ఇంకా స్టవ్ ఆఫ్ చేసుకొని ఈ రెండు కూడా విడివిడిగా మనం మిక్సీ పట్టుకోవాలి. సో చాలా మెత్తగా పౌడర్ లాగా చేసుకోవాలి. సో ఈ రెండు కూడా కొద్దిగా చల్లారిన తర్వాత మనం ఫైన్ పౌడర్ లాగా చేసుకోవాలి. సో రెండింటిని కూడా మెత్తగా పౌడర్ లాగా చేసుకుందాం. సో మన పొడులు అయితే రెడీ అయిపోయాయండి. సో ఇది అయితే మనం ధనియాలు జీలకర్ర పొడి, సో ఇది మెంతులు ఫ్రై చేసుకున్నాం కదా, సో ఆ పొడి ఇది. సో ఈ రెండు అయితే ఖచ్చితంగా రసానికి అయితే మంచి టేస్ట్ వస్తాయి. సో ఎవరైనా ఇప్పటివరకు యూజ్ చేయకపోతే సో ఖచ్చితంగా యూజ్ చేయండి. సో టేస్ట్ అనేది చాలా బాగుంటుంది. సో తర్వాత వచ్చి మనం రసం నార్మల్గా నేను ఒక 10 to 15 minutes బ్యాక్ చింతపండు అయితే నానబెట్టుకున్నాను. సో ఇది మీ పులుపుకి సరిపడా, మీకు తెలుస్తుంది కదా, సో పులుపుకి సరిపడా రసాన్ని అయితే సో ఇందులోకి మనం ఫస్ట్ తీసుకోవాలి. సో బాగా స్క్వీజ్ చేసుకొని సో దాని నుంచి రసం అయితే తీసుకోండి. ఇది కరెక్ట్గా అయితే ఒక కప్పు, చిన్న కప్పుకి చింతపండుకి అయితే మనకి 2.5-3 cups వాటర్ అయితే సరిపోతుందండి. సో కొంచెం పులుపుగా ఉంటే కొంచెం ఎక్కువ వాటర్ యాడ్ చేసుకోండి. నార్మల్గా ఇందులోకి మనం వాటర్ని యాడ్ చేసుకొని బాగా స్క్వీజ్ చేసుకున్న తర్వాత ఒక బౌల్లోకి సో ఈ రసాన్ని అంతా కూడా ఒక బౌల్లోకి వేసుకుందాం. సో చెప్పాను కదా, కొంచెం పులుపుగా ఎక్కువగా ఉంటే కొంచెం వాటర్ ఎక్కువగా యాడ్ చేసుకోండి. సో నార్మల్గా అయితే నాకు ఇది సరిపోతుంది. సో ఇలాగా రసం అంతా మనం ఒక బౌల్లోకి తీసుకున్న తర్వాత ఇందులోకి కొద్దిగా పసుపు యాడ్ చేసుకోవాలండి.
అండ్ తర్వాత టేస్ట్కి సరిపడా ఉప్పు. అండ్ ఇందులోనే సో కొంచెం ఫ్రెష్గా ఉండే కరివేపాకు అనేది సో ఒక 2 నుంచి 3 రెమ్మలు సో ఇందులోనే పెట్టుకోవాలి. సో ఈ కరివేపాకు వచ్చేసి ఫ్రెష్గా ఇప్పుడే మన గార్డెన్ నుంచి తీసుకొచ్చింది. సో ఫ్రెష్ కరివేపాకు అయితే రసానికి సో టేస్ట్ అనేది బాగుంటుంది. సో ఇది అనేది సో ఇలా పెట్టేద్దాం. ఇంకా సో మనం ఇంతకుముందు తయారు చేసుకున్నాం కదా సో పొడులు వచ్చేసి సో ఇది ధనియాల పొడి వచ్చేసి ఒక చిన్న స్పూను సో ధనియాల పొడి అండ్ కొద్దిగా ఒక 1/2 స్పూన్ మెంతుల పొడి. సో నెక్స్ట్ వచ్చేసి సో చక్కెరని యాడ్ చేస్తున్నాను. సో ఇదేంటి చక్కెర యాడ్ చేసుకుంటున్నాను అనుకుంటున్నారు కదా. సో రసానికి అయితే సో కంపల్సరీ మనం బెల్లాన్ని కానీ షుగర్ని కానీ యాడ్ చేసుకుంటే సో టేస్ట్ అనేది చాలా బాగా వస్తుంది. సో బెల్లం యాడ్ చేసుకోవచ్చు, నేనైతే ఎక్కువగా షుగర్ని యాడ్ చేస్తానండి. సో కొద్దిగా ఒక 1/2 or 1 teaspoon షుగర్ వేసాక సో ఇవన్నీ కలిపి మనం ఒక 10 to 13 minutes అయినా కూడా బాగా మరగనివ్వాలి. సో అది ఎంత బాగా మరిగితే సో అంత టేస్ట్ అనేది బాగుంటుంది. సో లైట్గా కొద్దిగా మరిగింది అనుకోండి, మనం పోపు పెట్టుకున్న తర్వాత సో పచ్చివాసన పోదు, సో టేస్ట్ కూడా మనకు అంత బాగా రాదనమాట. సో అది ఎంత బాగా మరిగితే మనకి టేస్ట్ అనేది అంత బాగా వస్తుంది. సో దీన్ని ఒక 15 minutes వరకు కూడా సో అలా మరగనిద్దాం. ఒక 15 minutes తర్వాత సో మనకి ఇది కొద్దిగా క్వాంటిటీ అనేది తగ్గుతుంది కదండి. సో చాలా బాగా మరిగింది. సో ఇప్పుడు మనం దీన్ని పోపు పెట్టుకోవాలి. సో దీంట్లో పోపు వేసుకోవాలి. సో దీన్ని ఇంకొక స్టవ్ మీద పెట్టుకొని సో అది మళ్ళీ చల్లగా అయితే అంత బాగోదండి. సో అది ఇంకా వేరే పక్కనైనా పెట్టుకొని అలా కొంచెం సిమ్లో పెట్టుకొని మరిగించుకుంటే సో బాగుంటుంది. పోపుకి ఫస్ట్ కొద్దిగా ఆయిల్ వేసుకొని సో మనకి నూనె కొద్దిగా వేడయ్యాక ఇందులో కొద్దిగా ఆవాలు అండ్ కొద్దిగా జీలకర్ర అండ్ కొద్దిగా మెంతులు కూడా యాడ్ చేస్తున్నానండి. అండ్ ఇందులోనే కొద్దిగా నేను వామును కూడా ఎక్కువ యూజ్ చేస్తాను. కొద్దిగా కొంచెం డైజెషన్ పిల్లలు తిన్నా కూడా సో డైజెషన్ అనేది సో ఎలాంటి ప్రాబ్లం ఉండకుండా ఉంటుంది. సో వామ్ అనేది మంచి ఫ్లేవర్ కూడా వస్తుంది మనకి. సో ఇందులోనే కొద్దిగా వెల్లుల్లి రెమ్మలండి. అండ్ తర్వాత ఒక చిన్న ఆనియన్, ఒక 1/2 అయితే మనకి సరిపోతుంది ఆనియన్. వెల్లుల్లి ఏంటంటే కొంచెం మనకి అలా తెల్లగా ఉంటే స్మెల్ రాదు, సో టేస్ట్ బాగోదు. సో వెల్లుల్లి అనేది కొద్దిగా బ్రౌన్ కలర్లోకి, వెల్లుల్లి అండ్ నార్మల్ ఆనియన్ కూడా కొద్దిగా బ్రౌన్ కలర్లోకి చేంజ్ అయ్యాక ఆ తర్వాత మనం వేసుకుందాం. సో చాలామంది చాలా రకాలుగా పెడతారండి. సో ఇదే రసంలో నార్మల్గా టమాటో వేసి చేస్తూ ఉంటారు కొంతమంది, ఇంకొంతమంది మిరియాలు వేసి చేస్తూ ఉంటారు. సో మేమైతే ఎప్పుడు ఈ స్టైల్ అయితే ఫాలో అవుతాం. సో అందరికీ నచ్చే స్టైల్ మా ఇంట్లో అయితే ఇది. సో ఇది కొద్దిగా కలర్ చేంజ్ అయ్యాక ఒక 4 అయితే ఎండుమిర్చి అండి తుంచి వేసుకుంటున్నాను. అండ్ ఇందులోనే సో ఫ్రెష్ కరివేపాకు, సో ఈ పోపు కొద్దిగా మనకి కలర్ చేంజ్ అవ్వాలి, వెల్లుల్లి అనేవి బాగా కలర్ చేంజ్ అవ్వాలి. సో అప్పుడే మనకి రసం అనేది మంచి టేస్ట్ వస్తుంది. సో చూసారు కదా ఆనియన్స్ అన్నీ కూడా బాగా ఫ్రై అయ్యాయి. సో ఇప్పుడు కరివేపాకు అయితే అంత ఎక్కువగా మాడాల్సిన అవసరం లేదండి, ఎండుమిర్చి కూడా ఇలా ఉంటే సరిపోతుంది. అందుకే లాస్ట్లో వేసాను, ఫస్ట్లో వేస్తే మనకి ఎండుమిర్చి కరివేపాకు అనేది మాడిపోతుంది. సో ఇప్పుడు రసాన్ని ఇందులో వేస్తే టేస్ట్ అనేది చాలా బాగా వస్తుంది. ఈ రసాన్ని ఇప్పుడు ఇందులో వేసుకోవాలి.
సో పోపు వేసాక మనం స్టవ్ ఆఫ్ చేసేసుకోవడమే. సో దీని మీద ఒక మూత పెట్టుకొని ఉంచి ఇది అండి. సో చాలా సింపుల్గా రసం అయితే సో మా స్టైల్లో ఇలా చేస్తాను నేను ఎక్కువగా. సో ఫ్రైస్లో వాటికైతే చాలా టేస్ట్గా ఉంటుంది. సో ఎవరైనా రాని వాళ్ళు కూడా ఇలా చేస్తే చాలా సింపుల్గా ఒక 15 to 20 minutesలో మనకి రసం అనేది తయారైపోతుంది. సో ఒకసారి టేస్ట్ చూసి చెప్తాను ఎలా ఉందో. చాలా బాగుంది. సో మన రసం అయితే రెడీ అయిపోయిందండి. సో ఇంకా కమింగ్ వీడియోస్లో సో గార్డెనింగ్ అండ్ కిచెన్ వ్లాగ్స్ కలిపి చేద్దాం అనుకుంటున్నాను. సో పిల్లల ఆన్లైన్ క్లాసెస్ చాలా ఇంట్లో అసలు వీడియోస్ చేయటం కుదరట్లేదండి. సో అందుకే కొద్దిగా గ్యాప్ వస్తుంది. సో మ్యాక్సిమం కంటిన్యూ చేయాలి ఇక నుంచి వీడియోస్ అయితే. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. సో వీడియో కనుక మీకు నచ్చినట్లయితే చెప్పాను కదా, లైక్ చేయడం అస్సలు మర్చిపోకండి. లైక్ చేసి షేర్ చేసి అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.